안녕하세요, 기티기입니다. 오늘은 이렇게 사운드 웨이브랑 M2U 럭드 산 게 와가지고 한번 후기를 찍어볼 건데요. 진짜 너무 떨리고, 일단 저의 바람은 지진정입니다. 지진정을 일단 다 모아야 되기 때문에 이게 M2U일 거고, 얘가 딱 보면 아시겠지만 사운드 웨이브일 거예요. 자, 그럼 저는 사운드 웨이브부터 먼저 뜯어보도록 할게요. 이렇게 사운드 웨이브 박스 먼저 가지고 와줬고요. 이렇게 이렇게 개봉 영상 찍어달라고 해가지고 후기 찍을 겸 같이 찍을게요. 돌려서 까볼게요. 진짜 제발 이거 바로 보이나? 근데 진짜 이것 때문에 오늘 하루 종일 너무 들떠가지고 계속 배송조회만 하고. 저만 그런 거 아니죠? 바로 보이나? 바로 보이면 안 되는데. 저는 한 세트씩만 시켰습니다. 안 보여. 다행이다. 따로 있는 줄 알고 너무 떨렸네. 우선 저는 아직 버터 앨범도 다 드보를 못했기 때문에. 이거 바로 보이나요, 혹시? 어떻게 들어있는지를 안 봐가지고. 바로 보이면 안 되는데. 나 진짜 스프도 아니기 싫은데. 여기 밑에 안 보인다. 아싸, 다행이다. 포카 뒤집어줬어요. 다행입니다. 제발 지진정. 우선은 앨범부터. 오늘 왜 내가 저번에 위버스에서 깠던 거랑 왜 느낌이 다르지? 우선은 잠시만요. 우선은 이게 제가 저번에 뽑았던 포카들인데요. 피치는 남준이 나왔고, 이거는 아는 언니랑 교환했고, 이게 크림이 단체가 나왔거든요. 그래서 크림이 지금 지진정이 다 필요하고, 이거 메시지 카드만 지금 다 모은 상태인데, 메시지 카드는 제가 아마 드보를 할 수가 있을 것 같아가지고 한번 도전을 해보려고는 하는데 잘 모르겠고요. 일단 여기서 중복이, 지진정 제외에는 중복이 나오면 안 돼요. 피치가 더 궁금하니까 크림부터 까볼게요. 저는 이거 손으로 뜯는 거 진짜 못하겠더라고요. 진짜 제발 피치는 다 필요해요. 크림은 지진정은 중복 나와도 괜찮아. 정복이 나와도 괜찮고. 이게 긴장되니까 더 안 까지네. 다들 앨범부터 보시길래 저도 럭드는 나중에 보고 앨범부터 보기로 하겠습니다. 나 너무 떨린단 말이야. 우선은 벌써 하자 있어. 이러지 마 진짜 나한테. 랜덤부터. 근데 왜 이게 위버스샵에서 샀던 그 버터 앨범이랑 또 느낌이 다른 것 같아요. 이렇게 스티커. 하자가 왜 이렇게 많은 것 같지? 이렇게 가사지 들어있고. 일단은 개인이에요. 저번에 이게 단체 나와가지고. 이렇게 랜덤 있고, QR도 빼놓고요. 이거 포토 스탬프 있고, 앨범이 여기 더러워요. 이렇게 저번에 이거 나왔고, 메시지 카드 이렇게 세 멤버. 진짜 아무나. 우선은 메시지부터 볼게요. 짠! 남준이 또 나왔어. 남준이 보냈는데 남준이가 왔네. 여러분 역시 보내면 돌아옵니다. 이렇게 메시지 카드 남준이 다시 나왔고요. 진짜 제발 나 이거 필요하단 말이야. 진짜 제발. 하나 둘 셋. 정국이! 정국아, 럭드도 이렇게 막아줘. 진짜 제발. 저 그래 이거 지민이로 교환 구할 수 있겠는데요? 와 씨, 대박. 아싸. 우선은 바로 OPP 처리를 해줄게요. 무서우니까. 대박인데? 바로 전정국이 나온다고? 와, 럭드에도 있지? 정국아
럭데도 있지? 럭데도 있어야 돼. 제발. 제발. 아싸, 투정구. 그리고 남준이도 이거를 사실 저는 이렇게 펼쳐가지고 바인더에 보관을 하고 싶은데 제가 아직도 3포켓 바인더를 못 사가지고요. 근데 이게 있어도 얘는 안 들어간다 그러더라고요. 와, 대박이다. 진짜 미쳤는데? 잠깐. QR은 빼놓도록 하겠고요. 와, 진짜 뭐냐? 나 뭐야? 나 진짜 뭐야? 와, 대박인데? 아니면은 정보가 여기도 와줘. 여기도 와달라고. 저번에 지민이가 진짜 효자로 잘 찾아왔어가지고. 근데 지민아, 너 여긴 나와야 돼. 여기 진짜 지진정 다 나와야 돼. 아, 제발. 나 피치 진짜 필요해. 피치가 더 중요하단 말이야. 럭드가 제일 중요하지만 오늘의 하이라이트는 럭드인데요. 아, 진짜 제발. 아직 M2에도 있기 때문에 할 수 있어. 어차피 드볼 할 거니까 메시지도 남준이 나온 거 잘 됐어요. 아, 진짜 떨린다. 자, 피치 버전. 진짜 완전 쨍존 아니야. 와, 제발. 이렇게. 그리고 스티커. 가사. 오, 개인이다. 아싸, 다행이다. 사실 피치는 단체도 없는데 단체는 너무 대놓고 스포라고. 진짜 제발. 진짜 제발. 제발. 우선은 아, 이거 봤어. 부사즈 나왔네요. 메시지 포토카드는. 호비 이거 금발 진짜 예뻐요. 아, 너무 예뻐. 스무스하게 즐겨봅시다. 아미 I love you. 아, 진짜 근데 중복 없는데? 뭐지? 중복 없는데? 이거 QR코드 빼놓고. 이거 빼고 이것도 포토 스탠드. 진짜 이때 컨셉 진짜 예뻐요. 저번에도 봤지만 여기는 앨범이 하자가 없어요. 다행입니다. 아, 이렇게 많아. 너 바보 아니야? 여러분, 제가 잠시 멘탈이 나가가지고 진짜 너무 떨려요. 자, 진짜 정국아, 여기 와줘. 여기도 와줄 거지? 하나, 둘, 셋! 호비다. 아, 금발 호비. 아, 금발 호비 뽑았다. 여기는 호석이 세트네요. 그러면 그래서 한 세트만 사야 돼요. 안 그러면은 중복이 되게 많기 때문에. 괜찮아. 나 호비 금발 갖고 싶었거든요. 와, 지금까지 중복이 없어. 메시지가. 대박. 이거는 제가 다시 구하러 떠나보도록 하겠습니다. 자, 그러면은 이제 싸웨에서 온 거는 다 있고요. 오늘의 하이라이트. 여기 앞에 멤버부터 한번 볼까요? 아, 이렇게 까도 되나? 진짜 너무 궁금해서. 나 3장밖에 안 시켰는데 이게 이렇게 두껍구나. 앞에 멤버는 과연 누굴지 한번 이렇게 볼게요. 하나, 둘, 셋! 윤기! 앞에는 윤기. 이렇게 해야 빼기 쉬우니까. 잠깐만. 이렇게 3장이었는데 이게 윤기였죠? 네, 일단 윤기 나왔고요. 진짜 제발 여기 다시 정국아, 너의 힘을. 정국아, 제발. 정국아. 여기부터 하나, 둘, 셋. 석진이 나왔다. 석진이 나왔어. 와, 진짜 정국이나 지민이만 나오면 돼. 근데 여러분, 럭도 되게 두껍네요. 하나, 둘, 셋. 미친 거 아니야? 여러분, 지민이랑 미친 거 아니야? 나 어떡해? 여러분, 너무 과한 리액션. 미친 거 아니야? 나 진짜로? 야, 나 지민아 무슨 일이야? 미쳤.
와, 손 떨려. 미쳤어. 미친 거 아니야? 너무 예뻐. 제가 오늘 사실 기분 안 좋은 일이 있었거든요. 짐 입으니까 쌍나라. 지민아, 나 울 것 같아요. 미친 거 아니야, 진짜로? 미쳤는데? 진짜 미쳤는데? 석진이도 오고. 여러분, 지진정 중에 2명이 왔는데요. 제가 사실 싸웨는 정국이를 이미 누가 나오신 분이 있어가지고. 근데 진짜 미쳤다. 야, 너 지민아, 너 진짜 잘 찾아온다. 지민아, 제발 M2에도 이렇게 와줘. 진짜 제발. 나 지금 이렇게 부산대 최애. 얘는 앨범에서 오고. 정국아, 너 왜 안 왔어? 앨범에서 왔다고 지금 너 자꾸 나한테 하나씩 깔딱깔딱 오는 거야? 와, 미쳤다. 여러분, 대박. 자, 바로 갑니다. 자, M2 바로 갑니다. 이렇게 버터 랜덤 짝수 구매 시 세트. 진짜 제가 이거 배송 너무 오래 기다렸어요. 이렇게 뒤집어서 까볼게요. 진짜 제발 M2도 행복하게 해주세요. 우리 해피엔딩으로 끝내자. 제발. 여기 정국이가 왔을 거라고 나는 믿거든요. 와, 제가 사실 싸웨는 스포를 안 당해가지고 이번에 처음 보는 건데 진짜 너무 예뻐요. 대박이야, 진짜. 이거 바로 안 보이죠? 휴. 다행이야. 와, 진짜 나 너무 떨린다. 나 어떡하지? 이게 말이 돼? 제발 얘들아, 저기서 그치면 안 돼. 여기 아직 한 일이 더 남아있어. 얘들아. 아, 정국이가 이거 저 본 거 같아요. 근데 앞에 지민이야. 응? 잠깐만. 야! 이거 M2 아니에요? 여러분, 지민이가 나왔는데 이게 M2가 아닌가? 헐, 미친, 파워스테이션이야. 여러분, 죄송해요. 파워였어. 박지민 뭐야 근데? 야, 너 뭐야? 너 뭐야? 여러분, 너무 죄송해. 뭐야, 파워스테이션이잖아. 아, 나 M2인 줄 알았는데 박지민이 나왔는데 파워스테이션이네? M2도 아니고? 와, 뭐야. 자, 여러분, 일단은 앨범부터 봐야겠. 제가 저거를 꺼내면서 지민이는 봐버려가지고. 와, 근데 박지민 진짜 뭐지? 지민아, 우리 집 외웠구나. 지민아, 진짜 너는 내 최고의 최애야. 너는 모르겠지만 나 지민아, 너 너무 사랑해. 나 진짜 안 뜯기잖아. 지민아, 여기도 와줄래? 아, 진짜 너무 재미없게 봤다. 근데 아파. 나 근데 파워인 줄 몰랐는데 이게 파워네요. M2인 줄 알았는데. 그 이때까지 이게 파워가 M2가 아니라 계속 파워랑 떠 있었던 거잖아요. 저는 이때까지 계속 M2인 줄 알았는데 M2가 아니라 파워였어. M2는 언제 오지? 저 근데 M2를 제일 빨리 봤거든요. 근데 왜 M2가 안 오지? 아, 겁나 웃기다. 박지민. 짐이 나와가지고 다까지 나 너무 흥분했어. 와, 진짜 일단 최애 하나씩은 구했다. 정국이만 있으면 돼. 정국아, 너도 제발 빨리 와줘. 정국아. 여기는 누가 있을지. 얘는 다행히 하자가 없네요. 잠깐만, 이거 모서리를 찍으면 안 된다. 야, 얘들아. CD가 빠졌고요. 이렇게 다시. 아, 근데 얘네는 이렇게 조금씩 다 하자가 있네요. 이렇게 가사지. 와, 미친 거 아닐까? 제발. 오, 개인이야. 아싸. 이렇게 있고, 이거 메스
QR 빼고 포토 스탠드 앨범 잘 왔고요. 자, 다시 메시지부터 볼게요. 하나, 둘, 셋! 태영이! 나 드볼 하겠는데? 나 드볼 하겠는데? 우선은 태영이 지금 순서에 저기 없어졌어. 제발 얘들아 여기 있지? 여기 있지? 지진정 여기 있지? 간다. 하나 둘 셋! 태영이! 헐! 이거 태영이 갖고 싶었는데 이거는 태영 세트네요. 그러면 우와. 아 태영아 이러면 또 보내기 싫어지잖아. 나 장발 태영이 갖고 싶었단 말이야. 여러분 저 진짜 너무 갈수록 심장이 떨리는데 어떡하죠? 보고 있는데 심장이 떨리네. 아 진짜 다시 봐도 근데 이거 미친 것 같아. 지진정이 왔다고? 이렇게 온다고 지진정이? 제발 여기는 와야 된다. 나 진짜 이거 진짜 필요하거든 얘들아. 여기 앞에 한번 비비고 가자. 지진정 한번 비비고 가자. 얘들아 여기 있지? 뭐든 있어줘. 메시지 말고 뭐든 있어줘. 아 진짜 안 빠진다 앨범. 제가 못 듣는 거겠죠? 진짜 미친 거 아닐까 나? 저 요즘 체온 터졌어요. 마지막이다. 아니야 아직 저기에 럭드가 있어. 여기 럭드가 있어. 앞에는 지민이. 나 진짜 지민이 미친 거 같아. 제발 얘들아 제발 얘들아 제발 일단 CD 스티커 가사집 제발. 아 포토카드 여기 있네. 아싸 개인이야. 일단은 이거 QR 메시지 이제 중복 나오지 마라. 사망 플래그 하지 말라고. 이비방정이야. 앨범까지 진짜 제발 메시지부터 갈게요. 하나 둘 셋! 석진이! 아싸 지진정. 석진아 너 여기서 끝나는 거 아니지? 석진아 그러면 안 된다. 그러면 안 된다. 그러면 안 돼. 알겠지? 자, 다시 한번 비빕니다. 여기 있지 얘들아? 진짜 피치. 하나, 둘, 셋! 석진이! 석진 세트네 또? 와, 끝까지 피치에서 정국이랑 지민이는 오지 않았네요. 얘들아 너네가 럭드에서 와서 그런 거지? 정국아, 지민이는 왔어. 정국아 너 럭드에서 와서 그런 거지? 전정국 얘기해봐. 정국이한테 뭐라는 거야? 하나 둘 셋 넷 다섯 여섯 일곱 멤버인데 지금 석진이가 2개고 민윤기, 정우석, 윤기만 없어요 지금. 정우석, 김남준, 박지민, 김태영, 전정국. 와 윤기만 없어. 여기 윤기 있는데. 윤기야 너 메시지 어디 갔니? 하나 교환해줄 거죠? 그럼 되나? 근데 아직도 충격적이에요. 저는 이때까지 M2인 줄 알았는데 파워였어. 아니 이 앞에 포카를 딱 봤는데 엥? 뭐지? 파워 포카가 있네? 뭐지? 이랬거든요? 일단은 앞에 지민이인 걸 봤으니까. 와 박지민 뭐냐 근데 진짜로. 일단은 하나는 지민이었고 이거는 지민이었고 지민이부터 일단 바로 넣어줄게요. 중복은 안 보내주더라고요. 근데 진짜 록대에서 정국이 와야 되는데. 정국아
지금 석진이랑 지진정 중에 지금 너만 안 왔어. 정구가 여기 있지? 정구가 여기 있지? 이거부터 볼게요. 하나, 둘, 셋! 전장도! 와, 나 뭐야? 장구가 여러분, 저 뭐예요 진짜로? 나 뭐야? 나 뭔데? 나 뭐야? 야! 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 너 뭐냐? 미친 거 아닐까 이거는? 저기 럭드 친구들 다 어디 갔어? 럭드 친구들 잠깐만, 근데 미친 거 아니야 진짜로? 여러분 이게 뭐야? 잠깐만, 석진아 석진아 여기 있지? 석진아, 김석진 여기 있지? 하나, 둘, 셋. 윤기. 뭐야, 나 윤기잡인데? 저 윤기잡인데요. 근데 윤기 너무 이쁘다. 근데 이거 호석이도 이쁘는데. 와, 뭐냐 여러분? 저 뭐예요? 나 뭐지? 나 진짜 뭐지? 아까는 석진이랑 럭드가 레전드인데? 저 진짜 미친 거 아닐까요? 윤기는 제가 보기엔 석진이랑 교환이 될 것 같거든요. 나 진짜 뭐지? 나 진짜 미친 거 아니에요 여러분? 이게 말이 돼? 이게 말이 된다. 와, 대박이다. 여러분 저 미쳤어요. 나 최애운 좀 미쳤는데? 윤기야, 근데 너 왜 메시지는 안 와? 네, 저는 포카랑 대화를 하는 사람이고, 와 진짜 여러분 제가 진짜 엄청 착하게 살게요. 진짜 너무 감사합니다. 그러면은 썸네일을 한번 만들어 주고 올게요. 네, 이렇게 해서 오늘 후기 맞춰보도록 하겠습니다. 안녕.